హలో! వెల్కమ్ బ్యాక్ టు మన లోకిలి. ఎలా ఉంది మనాలి? మా డే 3 ట్రిప్‌లో మేమిప్పుడు ప్రెజెంట్ మనాలిలో ఉన్నాం కదా! సో, మార్నింగ్ మా బాల్కనీ వ్యూ నుంచి ఇలా ఉంది మనాలి. అదిరిపోయింది కదా! చాలా అంటే చాలా బావుంది. సో, మార్నింగ్ అనమాట మా రూమ్‌లో వాటర్ ఉంది, కెటిల్ ఉంది అండ్ కాఫీ పౌడర్ అండ్ మిల్క్ పౌడర్, షుగర్ అన్నీ ఉన్నాయి. జస్ట్ ట్రై చేద్దామని ఏదో ఇలా ట్రై చేశాను. ఆహ్, అది వేడి చేసేసి వాటరు, కాఫీ కలపడానికి ట్రై చేశాను. ఫైనల్‌గా అంత బెస్ట్ కాఫీ అయితే రాలేదు గానీ ఓకే. సో, ఇలా మార్నింగ్ స్టార్ట్ చేశాము. చాలా ప్లెజెంట్‌గా అసలు ఎంత బావుందంటే ఆ క్లైమేట్ గాని, నో ఫ్యాన్, నో ఏసీ బట్ స్టిల్ ఏసీలో కంటే కూల్‌గా ఉంది. సో, కాఫీ తాగాలనిపించి ఇలా ట్రై చేశా. అదేదో ఓకేలెండి. మరి అంత చెప్పుకోదగ్గ కాఫీ కాదు. బట్ చూడండి ఎలా ఉన్నాయో కొండలు, మంచు కొండలు. అసలు ఎలా ఉన్నాయంటే మెస్మరైజింగ్‌గా ఉన్నాయి అసలు. సూపర్! మేము మార్నింగ్ లేసి రెడీ అయిపోయి ఇలా కిందకొచ్చాం అనమాట. సో, అక్కడ అంతా వ్యూ ఇలా ఉంది. మేము స్టే చేసిన హోటల్ చుట్టుపక్కల. సో, ఇదనమాట రెస్టారెంట్. ఇంకా మార్నింగ్ బ్రేక్‌ఫాస్ట్ చేయడానికి వచ్చేసాము. ఆ బ్రేక్‌ఫాస్ట్ చేసేలోపు మేము ఇలా కొంచెం ఫోటోషూట్ అది చేసుకుందాం అని చెప్పి అంటే మార్నింగ్ ఫ్రెష్‌గా ఉన్నాం కదా! ఇంకా తిరుగుతా ఉంటే ఇంకా ఇంత ఫ్రెష్‌గా ఉండదు కదా! సో, అందుకే మార్నింగ్ జస్ట్ చిన్న ఫోటోషూట్ చేసుకున్నాం అలాగా. తర్వాత ఇంకా బ్రేక్‌ఫాస్ట్ చేసి నెక్స్ట్ మేము చూడవలసిన ప్లేసెస్‌కి స్టార్ట్ అయిపోయామన్నమాట. బ్రేక్‌ఫాస్ట్ చాలా అంటే సౌత్ ఇండియన్ ఇడ్లీ, దోస, వడ ఇలాంటివన్నీ ఎక్స్‌పెక్ట్ చేయకూడదు ఇక్కడ. సో, జస్ట్ బ్రెడ్ ఆమ్లెట్‌తో సరిపెట్టుకున్నాం అనమాట ఈ రోజుకైతే. సో, అందరూ వచ్చేసారు. బ్రేక్‌ఫాస్ట్ చేసేసాము ఆల్మోస్ట్. సో, అందరిది అయిపోయింది కాబట్టి ఇప్పుడు చెక్‌ఔట్ అనమాట. ఎందుకు చెక్‌ఔట్ అంటే ఇంకా 2 డేస్ ఉంటాం మనాలిలో. బట్ చెక్‌ఔట్ ఎందుకు అంటే మేము 1 డే ఇందులో హిమాలయన్ హైట్స్‌లో అండ్ ఇంకా 2 డేస్ సేమ్ ఇంకా దగ్గరలో ఆహ్, ఎవోక్ అని చెప్పేసి అందులో 2 డేస్ స్టే అనమాట. అందుకని చెప్పేసి మేము షిఫ్ట్ అయ్యి లగేజ్ అందులో పెట్టేసి మేము సైట్ సీయింగ్‌కి వెళ్ళిపోతాం అనమాట. ఇక్కడ చూసారా అసలు చాలా చల్లగా ఉంటది కాబట్టి వాళ్ళు డైరెక్ట్ సన్‌లైట్ పడేలాగా అలా అరేంజ్ చేసుకున్నారనుకుంటా హోటల్‌లో. అసలు వాళ్ళకి ఒక్క రూమ్‌లో కూడా ఫ్యానే లేదంటే చూడండి ఇక్కడ ఎంత చల్లగా ఉంటదో. అసలు ఫ్యాన్సే లేవు. ఏసీ అసలు అవసరమే లేదు. ఏసీ లేదు, ఫ్యాన్ లేదు, అసలు ఏం లేవు. జస్ట్ అలా రూమ్స్ కట్టేసి అలా బ్యూటిఫుల్‌గా హోటల్స్ ఉన్నాయన్నమాట. ఈ చుట్టుపక్కల చూస్తున్నారుగా ఎంత బావుందో. సూపర్‌గా ఉంది. సో, మేమైతే చెక్‌ఔట్ చేసేసాము. మా లగేజ్ పట్టుకొని వచ్చేసి ఇంకా మా వ్యాన్‌లో వెళ్ళిపోతామన్నమాట. ఇంకొక దగ్గర వెళ్ళి అక్కడ మా లగేజ్ పెట్టేసి ఇంక వెళ్ళడమే. చూసారు కదా! ఆ బ్యాక్ సైడ్ అంతా యాపిల్ తోటలు. సో, ఇది సీజన్ కాదు కాబట్టి ఏం లేవు కానీ చాలా బాగా కాస్తాయంట. అవి ఇంకా ఎక్స్‌పోర్ట్ చేస్తారని చెప్పేసి డ్రైవర్ చెప్పాడు. సో, మార్నింగ్ కదా! అందరూ మంచిగా జోష్‌లో ఉన్నారు. ఇంకా మేము స్టార్ట్ అయిపోయాము. ఇక్కడ నుంచి జస్ట్ ఒక 2, 3 కిలోమీటర్స్ దూరంలో ఉంది. ఇంకొక నెక్స్ట్ మేము ఉండబోయే హోటలు. సో, అక్కడికెళ్ళి అక్కడ లగేజ్ పెట్టేసి సో, నెక్స్ట్ వెళ్ళిపోయామంట. అన్నీ పక్కపక్కనే ఉంటాయి ప్లేసెస్. ఇంకా నెక్స్ట్ వెళ్ళబోయేది వశిష్ఠ్ టెంపుల్, ఆ తర్వాత క్లబ్ హౌస్, ఆ తర్వాత కొన్ని యాక్టివిటీస్ ఉన్నాయి. రివర్ క్రాసింగ్ అలాగా. ఆ తర్వాత ఇంకా హడింబా టెంపుల్ అండ్ అక్కడే వన్ విహార్ అని చెప్పేసి ఉన్నాయి. అక్కడ చిన్న చిన్న ఫన్ యాక్టివిటీస్ అవి చేసేసి కంప్లీట్‌గా ఈరోజు సైట్ సీయింగ్ అయిపోతుంది. ఆ తర్వాత మాల్ రోడ్‌లో షాపింగ్ ఉంటుంది. ద మాల్ అని చెప్పేసి చాలా ఫేమస్ అనమాట షాపింగ్‌కి. చూసారు కదా! మీరు త్రూ ఔట్ మనాలి తిరుగుతా ఉంటే ఎక్కడ చూసినా ఇదిగో బియాస్ రివర్ ఇలా ఫ్లో అవుతూనే కనిపిస్తూ ఉంటది. ఆ పక్కనే మంచి మౌంటైన్స్, మంచి హౌసెస్, హోటల్స్ అసలు ఇంకా చూడడానికి మీ 2 కళ్ళు సరిపోవన్నమాట. అంత బ్యూటిఫుల్‌గా ఉంది మనాలి. అండ్ అసలు అసలింగా మనం చెప్పలేం అనమాట. చూసి ఎక్స్‌పీరియన్స్ చేయాలి. సో, చాలా బ్యూటిఫుల్ అనమాట.
చూస్తున్నారు కదా మీకు ఆల్రెడీ ఇప్పుడు మంచు కొండలు అవన్నీ మనం ఎక్కడో వెళ్ళి ఫారిన్ కంట్రీస్లోనే చూడాల్సిన అవసరం లేదు, మన కంట్రీస్లో కూడా ఉంటాయి. నార్త్ ఇండియాలో చాలా ప్లేసెస్ ఉన్నాయి కదా ఇలాంటివి. బట్ మనం సౌత్ ఇండియాలో ఉన్న వాళ్ళకి అంత ఫ్రీక్వెంట్గా మనం విజిట్ చేయం కాబట్టి మనకి అంత తెలియదు, కానీ చాలా బ్యూటిఫుల్ ప్లేసెస్ ఉన్నాయి. చూడండి ఎంత బాగున్నాయి అసలు. ఇంకా కంపల్సరీ మనం అప్పుడప్పుడు ఇలాంటి ప్లేసెస్ విజిట్ చేయాలి. అంటే ఎంత ఎగ్జైట్మెంట్ ఉందంటే అసలు చెప్పలేనంత ఎగ్జైట్మెంట్ ఉంది. హిమాచల్ ప్రదేశ్ నిజంగా అసలు ఏమంటారు, ఇంక్రెడిబుల్ అని చెప్పాను కదా, నిజంగా ఇంక్రెడిబులే, చాలా బాగుంది. మొత్తం అన్ని ప్లేసెస్ మేము చూసినవన్నీ కూడా చాలా బాగున్నాయి. బట్ కొంచెం ఛాలెంజింగ్గా అనిపించిన ఆ రోడ్స్ అవి. బట్ అక్కడ ఉండే మంచి డ్రైవర్స్ వాళ్ళు మంచిగా చేస్తారు కాబట్టి ఆ విషయంలో నో ప్రాబ్లం. సో చూస్తారు కదా అసలు ఎలా ఉన్నాయంటే చాలా హైట్స్లో ఉంటాయి. బట్ ఎంత బాగా కట్టారో ఆ హోటల్స్ కానీ అవన్నీ చాలా బాగున్నాయి. చూస్తుంటే అసలు రెండు కళ్ళు సరిపోవట్లేదు అనమాట, అంత బాగున్నాయి. నైట్ వ్యూలో అయితే ఇంకా చాలా చాలా బాగుంటున్నాయి అసలు. డే టైం అయితే ఇంకా ఫుల్ ఆఫ్ గ్రీనరీ, మౌంటైన్స్ ఇవన్నీ చూడొచ్చు. నైట్ టైం ఫుల్ లైట్స్, డెకరేషన్స్ హోటల్స్లో చాలా అంటే చాలా బాగుంది. సో మేము స్టే చేయాల్సిన హోటల్ అదే అనమాట. వచ్చేసాము అక్కడికి. ఇంకా ఇక్కడ లగేజ్ పెట్టేయాలి. సో వెంటనే వెళ్ళిపోవడమే. ఇక్కడ ఇంకా ఉండం ఇప్పుడు ప్రజెంట్. ఇంకా మళ్ళీ నైట్కి మొత్తం అన్నీ చూసేసుకొని వచ్చేస్తాము. చెప్పాను కదా ఈవోక్ అని చెప్పేసి ఇక్కడ యాక్చువల్లీ స్టే చేసాం కదా, చాలా బాగుంది ఇది. ఇంకా అంటే నిజం చెప్పాలంటే హిమాలయన్ హైట్స్ కంటే ఈవోక్ చాలా బాగుంది. అండ్ ఫుడ్ కూడా కంపేర్ టు అక్కడ ఫుడ్ కంటే ఇది చాలా బాగుంది అనమాట. అది 4 స్టార్ రేటింగ్ ఇస్తే ఇది 5 స్టార్ రేటింగ్ ఇవ్వచ్చు. చాలా బాగుంది. సో ఇంకా అక్కడంతా లగేజ్ అంతా పెట్టేసిన తర్వాత మేము బ్యాక్ అనమాట. సో దగ్గరలో ఉన్న ఫస్ట్ వశిష్ఠ టెంపుల్కి వెళ్తున్నాము. అక్కడ టెంపుల్ చూసేసి నెక్స్ట్ ప్లాన్ చేసుకోవాలన్నమాట. సో ఆన్ ద వేలో మీరు ఇంకా అది ఇది అని లేకుండా ప్రతి ప్లేస్ అంటే చిన్న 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 ఘాటి రోడ్స్ అసలు ఆ సైట్స్ చూస్తూ ఉంటే మీకు అసలుకి చాలా ఎక్సైటింగ్గా ఉంటుంది. సో మొత్తం అన్నీ ఆల్మోస్ట్ చిన్న చిన్న వీడియోలో అయితే కవర్ చేసేసాను, అన్ని క్లిప్స్ కూడా. చూస్తున్నారు కదా ఎంత బాగుందో అసలు. ఆ కొండ పైన స్నో కనిపిస్తుంది. చాలా అంటే చాలా బాగుంది అసలు. చాలా ఎగ్జైట్, ఫస్ట్ టైం ఇలాంటి ప్లేస్కి రావడం నాకైతే చాలా బాగా అనిపించింది. అండ్ ఎక్స్ప్లెయిన్ చేయడానికి వర్డ్స్ సరిపోనమాట. ఇది కంపల్సరీగా లైఫ్లో ఒకసారి అందరూ ఎక్స్పీరియన్స్ చేయాలి, అంత మంచి ఫీలింగ్ అనమాట. హిమాచల్ ప్రదేశ్ వచ్చి మనాలి ఈ ప్లేసెస్ కంపల్సరీ చూడాలన్నమాట, అంత బాగున్నాయి. సో మీరు చూడకపోతే ఏదో మిస్ అయినట్టే. 갑자기 내게 나타나준 너, 난 아무 말도 할 수가 없었지. 첫눈에 반한다는 이야기가 널 보는 순간 이해가 됐어. 매번 야야야야야 불러 널 야야야야, 내 맘을 고백하려고 타이밍만 보는 나. 그런 나를 넌 보며 왜 그러냐고 묻네 너 때문에. I'm going crazy. I'm going crazy. 무뎌져 버린 내 가슴이 뛰어. I'm going crazy. Yeah. 시간은 계속 흘러만 가고 기다리다 지쳐 그만 널 놓칠까봐. 하지만 성급한 나의 고백을 넌 거절할까 두려워서 매번 야야야야야 불러 널 야야야야. 네가 제일 좋아하는 게 뭐냐고 물어본 나. 그런 나를 넌 보며 대답 없이 미소만 짓는데.
చూస్తున్నారు కదా వే ఎలా ఉందో, అక్కడే ఆ చిన్న వేలోనే ఆటోస్ అన్నీ వెళ్తున్నాయి అండ్ చుట్టుపక్కల షాప్స్ ఉన్నాయి. ఆ బ్యాక్ సైడ్ అంతా అలా మౌంటైన్స్ పైన స్నో అండ్ మంచి మంచి లొకేషన్స్, చాలా అంటే చాలా బాగుంది. ఇంకా ఒక ప్లేస్ అని కాదు, ఇక్కడ ఈ చుట్టుపక్కల అంతా ఇంతే బ్యూటిఫుల్గా ఉంటాయి అన్నమాట. చాలా బాగుంది. సో ఇలా నడుచుకుంటా వెళ్తే ఆల్మోస్ట్ ఒక 1 కిలోమీటర్ పైననే ఉన్నట్టుంది. సో నడుచుకుంటా వెళ్తే అక్కడ పైన టెంపుల్ ఉంటుంది. సో ఈలోపు వెళ్తూ ఉంటే ఆన్ ద వేలో ఇక్కడ ఒక హెలికాప్టర్ కనిపించింది, చూస్తున్నారు కదా. సో అందుకే షూట్ చేసా. చూడండి పానీపూరి మళ్ళీ ఇక్కడ కూడా అండ్ షాప్స్ కూడా ఉన్నాయి. మనకు కావాలంటే ఏమైనా కొనుక్కోవచ్చు అనమాట. ఇయర్ రింగ్స్ అని, ఇంకా స్వెటర్స్, ఇంకా చాలా ఉన్నాయి అక్కడ షాప్స్. సో మొత్తం అన్నీ ఒకసారి అలా చూసుకుంటా. సో ఇలా ఉంది ఈ లొకేషన్ అయితే. బట్ రోడ్ అయితే కొంచెం కంజెస్టెడ్గా అనిపించింది. ఒక వెహికల్ ఆపోజిట్ సైడ్ వెళ్ళిందంటే బ్లాక్ అయిపోతుంది, అక్కడ నడిచే వాళ్ళకి కొంచెం కష్టంగా ఉంటుంది. బట్ సో అక్కడ బాగానే మేనేజ్ చేసుకుంటున్నారు, ఫ్రీగానే మూవ్ అయిపోతుంది. ట్రాఫిక్ అయితే అంత పెద్ద ట్రాఫిక్ కాదు, జస్ట్ ఇక్కడ టెంపుల్ దగ్గరికి వచ్చేవాళ్ళు, మేబీ ఆ షాప్స్ వాళ్ళ దగ్గర వాళ్ళు మాత్రమే. సో మొత్తానికైతే మేము నడుచుకొని వచ్చేసాము, ఇంకా దగ్గరలోనే ఉన్నాము టెంపుల్కి. సో మాకు ఫుల్ టైం పాస్ అనమాట, అలా మాట్లాడుకుంటూ ఇంకా ఆ చుట్టుపక్కల షాప్స్ చూసుకుంటూ 1 కిలోమీటర్ చాలా ఈజీగానే నడిచేసాము. సో ఇలా ఉంది ప్లేస్. సో టెంపుల్ దర్శనం అయిపోయిన తర్వాత ఇక్కడ నుంచి నెక్స్ట్ వచ్చి క్లబ్ హౌస్కి వెళ్తున్నాము. క్లబ్ హౌస్ దగ్గరలోనే ఉంది. క్లబ్ హౌస్లో పెద్దగా చూడాల్సింది ఏం లేదు, యాక్చువల్లీ ఏవో చిన్న చిన్న గేమ్స్ ఉన్నాయి ఫస్ట్ ఫ్లోర్లో. కింద వచ్చి ఆర్ట్ ఏమంటారు ఇవన్నీ ఉంటాయి కదా, ఎగ్జిబిషన్, క్రాఫ్ట్ ఐటమ్స్ అవన్నీ అమ్ముతూ ఉంటారు కదా, అలాంటి ఒక ఎగ్జిబిషన్ ఉంది అంతే. ఇంకా సో జస్ట్ మాకు వెళ్ళే వరకు అది తెలీదు, వెళ్ళిన తర్వాత లోపల పెద్దగా ఏం లేదు అనిపించింది. బట్ కానీ ఆ పక్కనే రివర్ ఉంది కదా, ఆ రివర్ దగ్గర కొన్ని యాక్టివిటీ చేస్తున్నారు. రివర్ క్రాసింగ్ విత్ రోప్ అలాంటివన్నీ, జంపింగ్ అలాంటివన్నీ చేపిస్తున్నారు అనమాట. సో ఇంకా తర్వాత క్లబ్ హౌస్ నుంచి మేమందరం అక్కడికి వెళ్ళి అది చేసామన్నమాట, రివర్ క్రాసింగ్ యాక్టివిటీ. సో చూడండి ఒకసారి, చాలా బాగుంటుంది అది. ఈయన ఫేమస్ టూర్ గైడ్ అండి. ఇక్కడ మీకు ఏం క్వశ్చన్స్ ఉన్నాయి ఈయన అడగండి, ఓకేనా? పదండి. ఒకవేళ నేను చెప్పలేని క్వశ్చన్స్ నన్ను అడగండి. ఇవే అప్ స్టేర్లో ఉన్నావా?
హౌస్లో ఉంది. సో అక్కడ ఒక 15-20 మినిట్స్ వరకు ఉండేసి ఇంకా వచ్చేసాము. అక్కడ యాక్టివిటీస్ దగ్గరికి వెళ్ళిపోయారు ఆల్రెడీ బాయ్స్. సో మేము కూడా వెళ్తున్నాము, వాళ్ళు చేస్తున్నారంట. సో మేము చేయగలుగుతామో లేదో అనుకున్నాము, బట్ చాలా బాగుంది. ఫస్ట్ లావణ్య చేసి చాలా బాగుందని చెప్పి మమ్మల్ని అందరినీ కూడా ఎంకరేజ్ చేసింది అనమాట. సో మేము అందరం చేసేసాము. ఏం చేయాలి పద. హాయ్ మేడం, జంపింగ్ बच्चे के लिए जंपिंग జస్ట్ వీడియో సో చూసారు కదా, అలా రోప్ కట్టేసి మిడిల్లో పంపిస్తారనమాట. మిడిల్లో పంపించిన తర్వాత ఇంకా వాళ్ళు ఇలా లాగుతూ జంప్ చేపిస్తారు. మన కాళ్ళు వెళ్ళి వాటర్ టచ్ అవుతూ ఉంటాయి. అసలు ఆ వాటర్ ఎంత చల్లగా ఉందంటే ఫ్రిడ్జ్లో పెట్టి తీసిన వాటర్ ఉంటుంది కదా, అలా ఉంది. కాళ్ళు కింద తగిలినప్పుడల్లా ఫ్రీజ్ అయిపోతాయేమో అన్నంత చలేసింది. చాలా చల్లగా ఉంది, బట్ చాలా థ్రిల్లింగ్గా అనిపించింది. చాలా బాగుంది. లైఫ్లో ఒకసారైనా ఇలాంటి అడ్వెంచర్స్ చేయాలన్నమాట. బట్ ఆ సేఫ్టీ వైజ్ కూడా చాలా సేఫ్గా ఉంది. అన్నీ మంచిగా కట్టేసి ఉన్నారు. అండ్ నది కూడా పెద్ద లోతు ఏం లేదులే. సో బాగుందన్నమాట. అక్కడ చాలామంది పీపుల్ ఉన్నారు. సో వాళ్ళే ఇవన్నీ కండక్ట్ చేస్తున్నారు. చాలా ఎగ్జైటింగ్గా అనిపించింది. సో అందరూ ఇలా 1 by 1 ట్రై చేసాము. సో నెక్స్ట్ లంచ్ టైం అయిపోయింది. సో మేము అందరం ఇంకా లంచ్కి వచ్చేసాము. పక్కనే ఉన్న ఒక చిన్న రెస్టారెంట్కి వచ్చాము. ఫుడ్ గురించి యాజ్ యూజువల్ నార్త్ ఇండియన్ ఫుడ్ కదా, ఓకే. సో నార్త్ ఇండియన్ ఫుడ్ కాబట్టి మనం కమెంట్ చేయకూడదు, బాగానే ఉందని చెప్పాలి. సో అయిపోయింది. ఇప్పుడు హడింబా టెంపుల్కి వెళ్తున్నాము. అంటే వాకబుల్ ఏం కాదు, కానీ మేము వ్యాన్లో వచ్చి అక్కడ దిగి నడుస్తున్నాం అన్నమాట. బట్ చాలా దూరం అయితే కాదు, కనిపిస్తుంది కదా, అదే హడింబా టెంపుల్. సో ఇలా ఉందన్నమాట. చుట్టుపక్కల అసలు ఆ చెట్లు చూడండి ఎలా ఉన్నాయో, ఎన్నో వేల సంవత్సరాల క్రితం చెట్లలాగా. పక్కనే వన్ విహార్ ఉందన్నమాట. ఇక్కడ దర్శనం అయిపోగానే అక్కడికి వెళ్ళి ఆ పార్క్లో కాసేపు ఆడుకున్నాం. సో ఇలా ఈ లొకేషన్ చూస్తే మీకు ఏమైనా గుర్తొస్తుందా? దేశముదురు సినిమా అక్కడే తీసారంట. ఆ కొన్ని సీన్స్ ఉంటాయి కదా అవి. ఈ గెటప్ చూసారా, మనాలి ట్రెడిషనల్ డ్రెస్. నాకు చాలాసార్లు ఫ్రెండ్స్ దగ్గర చూశాను. సో నేను కూడా ఒకసారి ట్రై చేశాను. సో ఇది చూసారు కదా, ఇది మాల్ రోడ్ అన్నమాట. షాపింగ్కి చాలా ఫేమస్. అది చూస్తున్నారు కదా, సిద్ధు లోకల్ ఫుడ్ అని చెప్పేసి 90 రూపీస్ అని చెప్పేసి అదేదో ఫేమస్ అంట ఈ మాల్ రోడ్లో. మా కజిన్ చెప్పింది, వాళ్ళ ఫ్రెండ్స్ చెప్పారని. బట్ మేమైతే టేస్ట్ చేయలేదు. చూసారా ఎంత బిజీగా ఉందో అసలు ఈ స్ట్రీట్ మొత్తము. ద మాల్ అని చెప్పేసి ఇక్కడ ఫుల్గా షాపింగ్ అనమాట. కంప్లీట్లీ కనిపిస్తుంది కదా మీకు ఆ బోర్డ్ కోసం. ద మాల్ మనాలి డిస్ట్రిక్ట్ వచ్చి కులు, హిమాచల్ ప్రదేశ్ అనమాట. సో దీనికోసం ఆ బోర్డ్ని జూమ్ చేసి చూపించాను. సో ఈ స్ట్రీట్ మొత్తం కంప్లీట్లీ షాపింగ్. మీరు ఏమన్నా అక్కడికి వెళ్ళాక షాపింగ్ చేసుకోవడానికి బాగుంటుంది, జస్ట్ ఏదైనా గుర్తుగా తీసుకోవాలనుకుంటే. అండ్ అక్కడ బాగా ఈ ఏరియాలో బాగా చలిగా ఉంటుంది కాబట్టి స్వెటర్సు ఇలాంటివే బాగా దొరుకుతాయి అన్నమాట. ట్రై చేయొచ్చు కావాలంటే. ఇంకా చాలా ఉన్నాయి, ఇంకా అన్ని రకాలు దొరుకుతాయి. బట్ యూజువల్గా మన దగ్గర దొరికేవి కూడా ఉన్నాయన్నమాట. సో ఇది మాల్ రోడ్లో. అప్పటికి ఈ ఆల్మోస్ట్ 5:30 6 అవుతుంది. మేము ఒక 1 hour 1.5 hour తిరిగాము. ఏవో చిన్నవి కొనుక్కున్నాము. సో కొనుక్కొని ఇంకా రిటర్న్ బ్యాక్ టు హోటల్ అనమాట. వెళ్ళిపోయి ఫుల్గా రెస్ట్ తీసుకోవాలి. ఈరోజు ఫుల్గా తిరిగాం కదా. వచ్చేసాము మా హోటల్కి. ఈ చూసారా, దీపాలతో వెలిగిపోతుంది. ఆఫ్టర్నూన్ చూపించాను కాబట్టి ఇప్పుడు ఇలా చూస్తే చాలా బాగుంది. ఇక్కడ అంతా అసలు హోటల్స్ చాలా బ్యూటిఫుల్గా ఉన్నాయన్నమాట. లైటింగ్స్ కానీ, ఆ డెకరేషన్స్ కానీ, యాంబియన్స్ లోపల
చాలా బాగుంది. టూరిస్ట్ని బాగా అట్రాక్ట్ చేస్తున్నారు. చాలా మంచిగా నీట్గా మెయింటైన్ చేస్తున్నారు. మనం చూస్ చేసుకునేటప్పుడు ఇలా బెస్ట్ హోటల్స్ని చూస్ చేసుకుంటే మన హ్యాపీ అన్నమాట. చో అక్కడంతా చూసారు కదా ఎలా ఉందో, యాంబియన్స్ చాలా బాగుంది, చాలా నచ్చింది. పక్కన హోటల్స్ కూడా చాలా బాగా కనిపిస్తున్నాయి చూడడానికి, బట్ లోపల ఎలా ఉంటుంది అని తెలియదు. సో ఇన్సైడ్ చూసారా యోక్ ఎలా ఉంది, అక్కడ రెస్టారెంట్ అనమాట. సో అక్కడ బఫే ఉంటుంది నైట్ డిన్నర్కి, అండ్ రేపు మార్నింగ్ బ్రేక్ఫాస్ట్ కూడా ఇక్కడే. అండ్ ఇక్కడ 2 days ఉంటాము. సో 2 days మార్నింగ్ బ్రేక్ఫాస్ట్ అండ్ లంచ్ కూడా ఇక్కడే. సో చాలా ప్రొఫెషనల్గా ఉన్నారు అక్కడ పీపుల్ కూడా, స్టాఫ్ చాలా బాగుంది. సో ఇదన్నమాట ఇక్కడ రెస్టారెంట్. నెక్స్ట్ రూమ్కి వెళ్ళిపోదాం. ఇక్కడ ఇంకో స్పెషాలిటీ ఏంటంటే అక్కడ కనిపిస్తుంది కదా స్టెప్స్ కానీ వాల్స్, అక్కడంతా వుడెన్ ఉంది, వుడెన్ వర్క్ అనమాట. అండ్ ఇక్కడైతే లిఫ్ట్ లేదు, 4 floors నడుచుకొని వెళ్ళాలి. కానీ లైటింగ్స్, ఐ మీన్ అక్కడ పెట్టిన ల్యాంప్స్, వుడ్ వర్క్ అవన్నీ చూస్తూ ఈజీగా నడుచుకొని వెళ్ళిపోయాం. చాలా బాగుంది అనమాట. దాని గురించి డిస్కస్ చేసుకుంటూ చాలా బాగా అనిపించింది. అసలు నడిచినట్టు కూడా తెలియలేదు. బట్ సింప్లీ సూపర్ ఉంది అనమాట. చూసారా ల్యాంప్స్ అన్నీ ఎలా ఉన్నాయో, చాలా అంటే చాలా బాగుంది ఈ హోటల్. లోపల వెళ్ళాక రూమ్ కూడా ఎలా ఉంటుందో ఏంటో అనుకున్నా, కానీ చాలా బాగుంది. చూడండి మీకే తెలుస్తుంది. అసలు చాలా డిఫరెంట్గా, ఇంతకుముందు ఎప్పుడు వెళ్ళని డిఫరెంట్ హోటల్ ఎక్స్పీరియన్స్ అన్నమాట. బెడ్స్ కానీ లోపల మొత్తం అంబియన్స్ చాలా బాగుంది, చాలా అంటే చాలా బాగుంది. చూడండి మీకు కూడా తెలుస్తుంది అసలు రూమ్స్ ఎలా ఉన్నాయో. అనిపిస్తుందా మీకు కూడా? చాలా బాగుంది కదా, ఇలా కర్టెన్స్ ఇచ్చి పందిరి మంచం లాగా చాలా బాగుంది, అట్రాక్టింగ్గా ఉంది, చాలా బ్యూటిఫుల్గా ఉంది. ల్యాంప్స్ కానీ మొత్తం అంతా అంబియన్స్ చాలా అంటే చాలా నచ్చింది. అన్ని రూమ్స్ ఇలానే ఉన్నాయి. సో అందరికీ ఒక 4 rooms ఉన్నాయి. 4 rooms కూడా ఇలానే చాలా బ్యూటిఫుల్గా మంచి అంబియన్స్ ఇచ్చారు, చాలా బాగుంది. సో మేము ఇప్పుడు లగేజ్ పెట్టేసి కొంచెం ఫ్రెష్ అప్ అయ్యి వచ్చేసాము డిన్నర్కి. డిన్నర్ అయిపోతే మంచిగా పడుకోవాలి. సో ఈరోజు ఫుల్లీ టయర్డ్ అనమాట. సో ఫుడ్ కూడా చాలా బాగుంది. గుడ్ నైట్ ఫర్ టుడే.